สวัสดีค่ะ อยู่กับช่องครัวลำเพลินแม่สุภาพค่ะพี่น้อง มื้อนี้เฮาอยู่ตลาดหัวสนามบินเครือสหพัฒน์ จังหวัดชลบุรีเนาะค่ะพี่น้อง เบิ่งพี่น้อง ป๊าด เขาเจ้ามายืนรอเฮ็ดอิหยังกันนี่ บรรยากาศค่ะพี่น้อง สุดยอดเลย สุดยอดเลย ยูทูบเบอร์ก็มายืนรอ พ่อแม่เอฟซีก็มายืนรอ ป๊าด ไม่บอกก็รู้ว่ายืนรออะไร เอาลงมานี้ก่อนพี่น้อง อันนี้ มื้อนี้เขาจัดงานเป็นงานนั่น 130 ปีของดีซีราชา เป็นงานมหกรรมสับปะรดครั้งที่ 5 เนาะค่ะพี่น้อง เดี๋ยวผมจะปิดประตูนะครับเด้อ เดี๋ยวคนแรกครับ เดี๋ยวเข้าออก จะปิดประตูลัดเหรอบอก ป๊าด มีป้ายอีกแล้วครับพี่น้อง มีแต่โดนแล้วค่ะ สวัสดีค่ะ มีแต่โดนแล้ว เดี๋ยวต้องสัมภาษณ์ทางหุ่นครับ มันยาวครับ ใส่เบิ่ง หนูหาคนสัมภาษณ์เฮือนเนี่ย สิไปหาสัมภาษณ์ผู้ใดเนาะ เพิ่นคือยากกดโทรศัพท์แล้วพี่น้อง ที่หน้าตาดีมาก ถ่ายกันเองแล้วก็ชมกันเองด้วย สุดยอดเลย หนูไม่ได้ชม ชมเอง ชมผู้เดียว ชมเจ้าของเองนี่แหละ ไม่เคยชมนะ ถามเนาะ ถามเต็กเข้าโกเจ้าของก่อน นี่รถเขาไม่เอากันเลย นี่ล่ะ คือเก่าละ ม่วงคือเก่า บ้านฮัก ม่วงคือเก่า เสือม่วง เสือม่วง เขาอยู่เลยมายืนถ่ายอย่างนี้ ไล่มาเปลี่ยนหมู่ เออ นี่ล่ะ เปลี่ยนหมู่นี่ มึงผู้ใดพี่น้อง บรรยากาศ ทุกคน ตรงเนี้ยมันเป็นทางเข้าหลังเวทีพี่น้อง ทุกคนก็มายืนตั้งหลักถ่ายอยู่นี่ หม่องจอดรถจะอยู่ฝั่งพุ้นนะ รถเขาสะดวก แต่ว่าข้ามถนนก็ระวังแน่เด้อพี่น้อง เปลี่ยนเด้อ ไม่อยู่ใกล้ นี่สองคน เอา สิสัมภาษณ์กันเองบ่นี่ คนอื่นมันคือเป็นอย่างใหญ่เนาะ วันนี้ต้องนั่งข้างกันอีก มีคนเฝ้า สิมีคนเฝ้ามันบ่ เฝ้ากล้องมันบ่ หนูขอไปนั่งนำแน่เด้อ นี่แหละพี่น้อง ไปถ่ายคลิปพ้อกันนั่งข้างกัน เอาให้ถามแน่ก่อน จักสิถามผู้ใดย่างหาสิถาม ค่ะ ว่าจังใดค่ะ ถาม เพิ่นมากันมายืนถ่ายอิหยังหลายแท้ อ๋อ ถ่ายอีหล่าน้อยค่ะ อีหล่าอุ๋งอิ๋งค่ะ อ๋อ ถ่ายอีหล่าเด็กน้อย ถ่ายอีหล่าอุ๋งอิ๋งมา ป้ามายืนถ่ายเป็นระเบียบเรียบร้อยดีแท้ เบิ่งดูน่ะ มีแต่บ่บอก พ่อฮักแม่ฮัก มีแต่บ้านฮักตัวนี้ เบิ่งแต่เสื้อก็ฮู้พี่น้อง สะออนบ่ ภูมิใจบ่ เนาะ อีหล่ามาเห็นก็สิดีใจเนาะ เนาะ เห็นภาพนี้สิภูมิใจคักเด้ ให้หนูล่ะ เดี๋ยว เอา มันคนละอันกันบ่ ซื้อจังใดเธอสิได้แหม มีสองลาย โอ้ มันคนละลายกัน ซื้อใจจังใดพ่อใหญ่เอามาให้แค่ตัวนี้แหม ไม่ใช่ ก็ไปส่งไปรษณีย์ ขอเบิ่งด้วยค่ะ โอ้ อันนี้ นี่เขาใส่ ตัวนี้ของแท้จ้ะนี่ ตัวปิด อันนี้ ตัวนี้ของแท้ค่ะ มีลายเซ็นน้องเรียบร้อยค่ะ มีลายเซ็น แฟนพันธุ์แท้ ค่ะ ตรงนี้ลายเซ็น เดี๋ยวใส่ลายเซ็น ใส่ลายเซ็น โอ้ นี่ เห็นแล้ว คนอื่นของปลอมไม่มีลายเซ็น เอา คือว่าจังซั่น แบรนด์แท้ แบรนด์อุ๋งอิ๋งกันนะ แบรนด์แท้ ถ้าเป็นไม่มีลายเซ็นอีหล่านะ ของปลอม ของปลอม ตัวนี้ของแท้ เขาต้องเบิ่งแบบนี้เนาะพี่น้อง โดยเฉพาะบ้านฮักนี่ของปลอม อันนี้ของปลอมบ่เนี่ย แม่น บ้านฮักนี่ของปลอม บ่มีลายเซ็น เอ้า เพิ่นบอกว่าถ้าเป็นของแท้ ต้องมีลายเซ็น เพิ่นอวดกัน เพิ่นอวดกัน อวดกัน ขิงกันนะ เออ ขิงกัน เดี๋ยวพี่โทรซื้อนี่ของแท้ค่ะเนี่ย มาถึงปุ๊บต้องให้อีหล่าเซ็นใหม่ บอกคนแรกเลยของแท้ เบิดไปนี่ เสื้อเบิดไปค่ะ คันมีคนอยากได้แบบนี้เฮ็ดจั่งใด พี่น้องถ้าเขาผ่านไปผ่านมาก็สิงง นี่ว่าเสื้อเมิดเลย ถ้าเกิดมีคนอยากได้ คนอยากได้บอกหน่อย เพื่อพี่น้องเพิ่นเบิ่งทางในคลิป นะครับ ตัวใด ตัวใด ที่มันเป็นเสื้อปิดห้อง เสื้อตัวนี้ไหม เสื้อแบบนี้ไหมคะ อีกบ่ค่ะ ต้องถาม ผู้ใหญ่บ้าน ถามพยาบาลเขา ถามของ พยาบาล ถามของบ้านฮักต้องทัก เอารายงานตัว ถามของบ้านฮักต้องทัก เดี๋ยวบ้านฮัก เดี๋ยวทำประมูล อันนี้เป็นประมูล มีแม่มีคนเดียว ต้องทักหาพยาบาลเนาะพี่น้อง คันอยากได้ต้องทักหาผู้ใหญ่บ้านในบ้านฮักเนาะ จ้ะ แม่นบ่ เป็นคนเฮ็ดเสื้อ ประมาณได้อีก งามเลยนี่ เสื้อสวย เสื้อสวย เพื่อพี่น้องเพิ่นเบิ่งคลิปเห็นเสื้อมันอยากได้ของแท้เนาะ แต่ของแท้ต้องมาหลังเวทีนะ ถึงจะได้ลายเซ็นนะ เออ ไปหาซื้อออนไลน์บ่ได้เด้ บ่ของแท้เด้ออนไลน์ มายืนถ่ายแต่จักโมงให้สัมภาษณ์ได้ พี่อยู่ใกล้แม่นบ่ พี่ก็มาตั้งแต่ 4 โมง แม่น เดินจักโมงแล้วนี่ ตอนนี้ สุดยอดเลย อยู่ไปฮอดตี 4 เฮ้ย มื้อนี้งานฮอดจักโมง ไม่ใช่ บ่ทันฮอดตลาด เที่ยงคืนไหม ฮอดเที่ยงคืนติ วันนี้งานถึงตีไหน ดึกๆ ครับ เที่ยงกว่าๆ ครับ เที่ยงกว่าๆ เที่ยงวันบ่ เที่ยงวัน เที่ยงวันครับ วันของเรา เพราะว่าเราดึก อ๋อ โอเค โอเค งานฮอดเที่ยงคืนมื้อนี้อยู่ฮอดเต้ยลา ประมาณน้อยๆ นะครับ น้อยๆ ภูมิใจเนาะ อันมาฮอดหน้างานไปเบิ่งแหน่ เบิ่งเพิ่นยืน มายืนถ่าย คนฮักคนหอมกันหลาย แม่น ภูมิใจเด้ เจ้าของคนนี้มันหลายผู้ จะอายกล้องหลาย ให้สัมภาษณ์ได้ค่ะ สัมภาษณ์ มันจะชุดไหมรองเท้า โอ้ อันนี้มันก็ไลฟ์สดคือกันตัวนี้ บ่ มีแต่ติ๊กต็อกซื่อๆ ค่ะ ไม่ ไลฟ์ได้ ถ้าตอนขึ้นคอนเสิร์ตจะไลฟ์ไม่ได้เนาะ ตอนนี้ไลฟ์ได้ สวัสดีครับพี่น้อง เอฟซี สาวน้อยเพชรบ้านแพงครับ ผู้ใด เอฟซี ผู้ใดมาหาเฮา กระจอกคักเด้ เป็นยังไงกับข่อย ขวัญใจช่าง ขวัญใจยูทูบเบอร์เด้ ขวัญใจยูทูบเบอร์ อยู่หน้ากล้องนะเป็นว่าบ่มี บ่มี เห็นบ่หน้า เห็นบ่ โสดแต่หน้ากล้องคือใดดอก โสดอีหลีครับ โสด โสดแล้วยังบ่อยากมีไผ นั่น โอ้โห บ่กล้าจีบเลยบอกคำนี้ ผู้ใดสิจีบก็ทักมาได้ครับ แน่ ขายของ ที่เฟซบุ๊กก็ฝากแน่ อาบน้ำ อย่าว่าอาบอยู่เด้ ไอ้หลิวคนหนึ่งผู้ว่าอาบน้ำ อาบอยู่ อย่าว่ามันเก่าซื่อๆ นี่แอดมินใหม่เรา สุดยอดเลยแอดมินเรา รอน้องอุ๋งอิ๋งครับผม เนี่ย รอน้องอุ๋งอิ๋ง ข่อยมักกล้องเจ้าหลายเบิ่ง นี่กล้องบอสเด้อพี่น้อง แต่ว่าเชือกบ่มีให้เพิ่นไปหา แม่นอีหยังนี่ เชือกฟาง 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 เบิ่งแน่ แนวมัด โอ้ เอ็นดู เอ็นดู เขาเรียกว่าเป็นสไตล์ครับ ใครแบบว่าอยากสนับสนุนสายคล้องกล้องก็ซื้อให้ได้นะครับ สุดยอดเลย มันเป็นสไตล์ รุ่นเชือกฟาง นี่ มันเป็นสไตล์ สักกะพัน อีหยังเกาะ ยี่ห้อมาจากเกาหลีครับ สักกะพัน เชือกฟาง เชือกฟาง ต้องบอกเขานะ มันเข้าทางนี้ไม่ได้ อัน หนูเห็นเขาติดป้ายว่าต้องเอาป้ายออก แม่นค่ะ นะคะ ต้องเอาป้ายออก เข้าใจผิดเด้ ป้ายนี่ ป้ายมันติดอยู่จังซี่ บัดนี้พี่น้องเขาย่างเข้ามาทางนี้ มันเข้าบ่ได้ว่าเขาตั้งสังกะสีเนาะพี่น้อง มันเข้าไปหน้าเวทีบ่ได้ค่ะพี่น้อง สาวมานั่งกำลังหันก็บอก ได้ที่เข้างานแม่ แม่นหยังเนาะ ไปขอทางไหนเนาะบัดนี้ นะครับ หม่องจอดรถอยู่นี่ บัดนี้เพิ่นก็ต้องอ้อมไปเนาะ เห็นป้ายก็สิเข้าใจผิด พอจังหวัดเนาะ พอจังหวัดเลย สุดยอดเลย เราบ่ได้เอามา พอจังหวัด เอาพี่น้อง บรรยากาศเฮาก็ประมาณนี้ มีความสนุกสนาน อันบ้านฮักเพิ่นอยู่นำกันก็ได้เว้าพูดคุยกันในเรื่องเดียวกัน แต่เว้าเรื่องน้องอุ๋งอิ๋งก็สิมีความสุขกันเนาะค่ะพี่น้อง เดินอ้อมแม่ เดินอ้อมไปทางพุ้นค่ะ ไปค่ะ ต้องอ้อมไปค่ะ แม่ เพราะทางนี้บ่ได้ เอาพี่น้อง คลิปนี้ฝากไว้ส่ำนี้ก่อนนะคะ ฝากช่องครัวลำเพลินแม่สุภาพ ฝากกดไลค์ กดแชร์ กดติดตาม คอมเมนต์เป็นกำลังใจให้ได้เด้อค่ะ เดี๋ยวพ้อกันคลิปหน้า สวัสดีค่ะ